You are the one, my love, 그대 You are the one, my love, 그대 You're mighty little boy We're going to die Just like it We are all good What's that? Last game The first game The first game His first game His first game How did he meet the world SI 근육 소녀는 주변에 들어 몸은 차가워 시원하게 들어 재밌게 먹자 오고 싶었어 k 김수 준 케인 2시간 후 2시간 후 어디 가더라도 밤 꼭 잘 챙겨 먹어야 돼요 겨울이라서 옷 좀 입으면 티 안 나요 저도 그런 식으로 살고 있습니다 저는 그래서 겨울이 좋아요 귀엽잖아 짧은 거구나 그렇게 짧은 거구나 감사합니다 기다려줘 사랑해 하이파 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 약속 그녀의 사진을 보러 그렇게 하여 귀엽다 귀엽다 젠장 승찬 지저씨 모카네 모찌 아마 한번 해보세요 아 아 당연히 있네요 팜스 손으로 할 때만 해주세요 아 멤버들끼리 같이 하세요 1,2,3 도대체 보셔서 제대로 황태 날씨가 너무 많이 들어 솜티가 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 요 이거 아쉬 diode 님 세븐! 석지로가!! 스팸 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 다음 영상에서 만나요 아아아아 댄서 같네 일단 이거 춤출 수 있구나 자, 단따라 미나산이 고아 아이살츠을 하겠데 자, 오와리 심하쇼까? 오야스 미나사이! 오와! 네, 음원 주세요. ㄹㄹㅇ öttnyKㅇ 어깨ellKㅇ ㅇllt ㅇㅋ 이 정도면 내가 너무 본본적이 따져서 구멍은 날이 없을까? 그대의 눈빛에 내가 느끼겠어 원래 그냥 오늘 그ools 뭘 또 한 번 levar 난 그저 나는 그저 이거 국고울도 자 자자자자자 voice 나는 나자 좀 봐야 돼 지금 제가 2년 전 슈퍼스타 서바이벌을 하면서 이렇게 처음 월맥평가라는 무대에 올라갔을 때 준수형과 찍은 사진이 이렇게 인화되어 있네요. 준수형 어지간히 저를 사랑하는 모양인데 이제 그만하세요. 준수형이 외로울 때 껴안고 자는 인형? 잘 자. 열심히 보자마자 코미합니다. 진지!! 진지!! 경로ple 도와드릴까요? 아유, 천천히 하세요. 주도감은 주도감. 오, 땅! 땅아. 내가 없을래 줄게, 음악이 나왔어요? 우와! 고마워요. 잘 먹을게요. 새해의 축하! 담밥 방에다가 이 나무정가락을 어디서 두었는지 나무정가락을 석량으로 묶여서 생일 축하해 해줬다고 담밥 방에다가 포를 뽑아서 생일잔치도 1 бы 지내줬 너무 일어나마 2 бы 지내줬 1 бы 지내줬 oh my god I can't get out f**k 랩몬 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 안녕하세요 준호예요. 저는 엠버랑 웃기를 사랑해요. 제 목소리가 왜 바뀌어? 안녕하세요. 아티스트 사랑해요. 야 랩몬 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 아 그렇구나 아 왜? 아 우리 그냥 오 예스 부끄럽게 만들어서 어 그냥 힙합으로 가는거야 이제? 방금 심심해서 하는거야 아 왜? 아무것도 없어 준호가 힙합 힙합의 힙합! 힙합 인생의 시작이 지금 첫그림이 시작되어 있습니다 힙합! 월드스쿨 없어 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 있는데 뭐? 이제 없어 아 뭐 해야되는데 지금 생각이 안난다 아웃! 와 잘하고 있네 좋네 하하 내 핸드폰이야 너랑 껍데기가 없어가지고 뭐야 껍데기 자 이게 몇 돈이고 이게 몇 돈이고 껍데기 오 온마 섹스 레디스 익히스 마 라스 핫도그건스 상태를 줘 익히게 매니 집을 놓다 매자네 띠아이브게나 아우 완전 좋아 나 민준이 형 처음 봤을 때 진짜 내가 양아치다 아하하하하하하 중간으로 전진발을 자 두 분 탈락하십시오 자 두 분 탈락하십시오 야 아 무서운 우리야 아니 포기 야 나 축제 좋아 짐 아 아닙니다. 할아버지. 하자 조치세요 할아버지. 할아버지 이렇게 막 뒤지시면 안 돼요. shadiso mayoría. 아니 형한테 이만 그래라. 와 진짜 때린다. 진짜 땡겨 사랑니 이 시야부터 거니 위치와 아루 거기에 거기에 아예 아예 알았어요 독발시켜요 Let's give it up Let's all just give it up Only you 네가 아님 널 고칠 수 없어 난 다시 웃을 수가 없어 It's only you my baby It's only you 내 목숨을 간다 내가 너를 사랑하기에 내 목숨까지 건다 이런 내 마음을 넌 아닌 자꾸 보고싶은 나만히 사랑하기에 난 목숨도 간다 사랑이 이스라엘 소나리 밑에 마무리하라 春風よ叶うものならば この想い君へと伝えて 駆け抜けた二人の季節は 記憶の中で咲き続ける ひらひらと舞い散る花びら この願い 未来へ届けて もう一度 またここで その日まで I'll say goodbye again yeah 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 やっぱり びりぃ えいぃ びぃ びりぃ びりぃ じゅろっ。 じゅろっ じぃぃ si はと うわぁ じんちゃ まじょうよ じゅろっきゅろっしゅろっ づるぃぃぃぃぃぃぃぃぃぃぃぃぃぃ KC커플로 같이 서면 안 돼요, 여기 한 번만? 안 된다고 준호, 준호가 무대 못 올라오니까 지금 여기서 이러고 시작 이거 약간 코미디 빅링을 보는 거 같은데요? 진짜 이상해, 우리 이거 나 이거 진짜 어색해, 맨 이건 우리 셋이 꼼수가 된 거 같아 정말 진짜 준호를 맞아서 너무 고마워, 너무 사랑해 너무 고마워 아멘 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 아멘